వెల్కమ్ టు డే 4. ఇవాళ మనం వెళ్తున్న ప్లేస్ ఓల్డెన్. ఇది మన సెకండ్ పోర్ట్ డే. మన ఫస్ట్ పోర్ట్ డే వచ్చేసి స్టవాంగర్, అక్కడ నేను స్పెండ్ చేశాం కదా. ఇవాళ మనము మార్నింగ్ 8 o'clock కల్లా ఓల్డెన్కి వెళ్తున్నాము. ఓల్డెన్కి వెళ్ళే దారంతా కూడా వ్యూ చాలా బ్యూటిఫుల్గా ఉంటుంది. సో మేము ఎర్లీ మార్నింగ్ 6 కల్లా లేచి అప్పర్ డెక్కి వచ్చి పైనుంచి వ్యూ ఎంజాయ్ చేస్తున్నాం అనమాట. ఇది స్టవాంగర్ నుంచి ఓల్డెన్కి వెళ్ళే దారంతా చాలా నారోగా ఉంటుంది, ఫియార్డ్స్ మంచి వాటరు. సో చూడ్డానికి ఆ వ్యూ అంతా చాలా బాగుంటుంది. సో బయట కొంచెం వ్యూ చూసాక లోపలికి వచ్చాము, గ్రాండ్ ఏట్రియం దగ్గరికి. ఇది మార్నింగే కదా, ఇంకా అందరు ఎక్కువ లేవలేదు. సో అంతా చాలా క్వైట్గా ఉంది, ఎక్కువ క్రౌడ్ లేకుండా చాలా పీస్ఫుల్గా. గ్రాండ్ ఏట్రియం ఇలా చూడడం చాలా కష్టం అనమాట, ఎప్పుడు ఫుల్లీ క్రౌడెడ్గా ఉంటుంది. ఇది మెయిన్ ప్లేస్ అనమాట. సో అందరు ఇక్కడికే వచ్చి వెయిట్ చేయడము, లేదంటే డ్రింక్స్ తాగుతూ అలా రిలాక్స్ అవుతూ ఉంటారు. బయట వ్యూస్ ఎంజాయ్ చేశాక ఇప్పుడే రూమ్కి వచ్చాము. ఇది మన బాల్కనీ నుంచి వ్యూ. ఇక్కడే మనం ఆగబోతున్నాము. ఇది రివర్ స్టార్టింగ్ పాయింట్, రివర్ మౌత్ అంటారు కదా, అదనమాట. సో కొంతసేపు వ్యూస్ ఇలా ఎంజాయ్ చేసేసి తర్వాత ఫ్రెష్ అప్ అయిపోయి బ్రేక్ఫాస్ట్కి వెళ్తున్నాం అనమాట. ఎందుకంటే బ్రేక్ఫాస్ట్ చేశాక మనం ఇక్కడ ఒక ఎక్స్కర్షన్కి వెళ్తున్నాము. అదేంటంటే గ్లేషియర్. సో ఇక్కడ గ్లేషియర్స్ చాలా ఉంటాయి అన్నమాట. మనం ఒక గ్లేషియర్ని చూడడానికి వెళ్తున్నాం. సో ఇప్పుడే బ్రేక్ఫాస్ట్కి వచ్చాము. ఇక్కడ ఇవాళ బఫే రెస్టారెంట్కి వచ్చామన్నమాట. సో ఇక్కడ నుంచి మనకు కనిపిస్తున్న వ్యూ ఇది. సో బ్రేక్ఫాస్ట్ అయ్యాక ఇప్పుడే బయటకు వచ్చాము. ఎక్స్కర్షన్స్కి వెళ్ళడానికి ఇంకా హాఫ్ అన్ అవర్ టైం ఉందన్నమాట. సో అందుకని ఆ లోపు ఒక జస్ట్ ఇక్కడ వాక్ చేద్దామనేసి వచ్చాము. ఇక్కడ నుంచి వ్యూ అయితే బ్యూటిఫుల్గా ఉంది. చుట్టూ గ్రీనరీ విత్ క్లౌడ్స్ అండ్ కామ్ వాటర్, సో బ్యూటిఫుల్. సో ఇప్పుడే ప్రెసిడెంట్ గ్లేషియర్ వెళ్ళడానికి కోచ్ అన్నమాట. కోచ్లో ఉన్నాము, క్రూయిజ్ పక్కన ఆగింది కోచ్. ఎక్కేసి అక్కడికి వెళ్తాము. అక్కడికి వెళ్ళాక అక్కడ వాక్ ఉంటుంది, అరౌండ్ 45 minutes to 1 hour వాక్ ఉంటుంది. సో ఇక్కడ మధ్యలో ఒక ప్లేస్ దగ్గర ఆగాము. ఇక్కడ నుంచి మనకు ఒక గ్లేషియర్ కనిపిస్తుంది. గ్లేషియర్ అంటే అది ఫ్రోజన్ ఐస్ అనమాట. స్నో అంతా పడి అక్యుములేట్ అయిపోయి అలా ఫ్రోజ్ అయిపోతుంది అనమాట. వాటిని గ్లేషియర్స్ అంటారు. అలాంటి గ్లేషియర్స్ ఇక్కడ చాలా ఉంటాయి అన్నమాట. అయితే బ్యూటిఫుల్గా ఉంది వ్యూ. సో ఆల్మోస్ట్ వచ్చేసాము. ఇది మనం ఆగే దగ్గర వాటర్ ఫాల్ అనమాట. ఇక్కడే మన కోచ్ ఆగబోతుంది. సో ఇప్పుడే కోచ్ ఆగింది. ఇక్కడ దిగేసి ఇక్కడ మనకి కాఫీ రిఫ్రెష్మెంట్స్ ఉంటాయి అన్నమాట. అవి తీసేసుకొని మనం వాక్ స్టార్ట్ చేస్తాము. సో ఇక్కడ మనకి కాంప్లిమెంటరీగా కొన్ని కేక్స్, కాఫీ ఇచ్చారనమాట. అంటే ముందే మనం టికెట్ బుక్ చేసుకుంటాము. యాజ్ పార్ట్ ఆఫ్ ద టికెట్ రిఫ్రెష్మెంట్స్ కూడా ఇంక్లూడ్ అయి ఉన్నాయన్నమాట. గ్లేషియర్ వాకింగ్కి స్టార్ట్ అయ్యాము. ఇక్కడికి వచ్చే కాఫీ తాగేసి బయలుదేరాము. 45 minutes పడుతుంది. ఇప్పుడు ఇక్కడ 1 o'clock అయింది. 2:45 కల్లా బ్యాక్ వచ్చామన్నారు కోచ్లోకి. వెళ్ళేసి కొంతసేపు అక్కడ లేక్ అది చూసేసి వెంటనే బయలుదేరి వచ్చేద్దాం. ఇక్కడ మనకి వెళ్ళే దారిలో చాలా వాటర్ ఫాల్స్ ఉన్నాయి. ఎటు చూసినా వాటర్ స్ట్రీమ్స్, వాటర్ ఫాల్స్. ఈ వాటర్ అయితే మన మీదకి అంతా స్ప్రే అవుతూ ఉందన్నమాట. అక్కడ పక్కన బ్రిడ్జ్ మీద నడుస్తూ ఉన్నాము. సో ఆల్మోస్ట్ వెట్ అయిపోయామన్నమాట. చాలా బాగుంది వాటర్ ఫాల్. వాటర్ అంతా ఫేస్ మీద స్ప్రే అవుతూ ఉంది. సో మనకి నడిచే దారంతా కూడా మంచి వాటర్ ఫాల్స్, ఇలా వాటర్ స్ట్రీమ్స్ ఉండడం వల్ల మనకు అసలు నడిచినట్టు కూడా ఎక్కువ అనిపించట్లేదు. అందుకే లైట్ డ్రెజ్లింగ్గా కూడా ఉంది. సో అంత ఎక్కువ స్ట్రెయిన్ లేకుండా హ్యాపీగా నడిచామన్నమాట. ఇప్పుడు ఆల్మోస్ట్ దగ్గరకు వచ్చేసాము. ఇంకా మన గ్లేషియర్ దగ్గరికి జస్ట్ 2 minutes అవే. గ్లేషియర్ దగ్గరికి వచ్చేసాము. పైన ఫ్రోజన్ ఐస్ కనిపిస్తుంది కదా, అదే అనమాట గ్లేషియర్. దీని పేరు బిస్క్రెల్ గ్లేషియర్ అనమాట. ఆ స్నో అంతా మెల్ట్ అయిపోయి కిందకి వచ్చింది కదా, అదే వాటర్, దాని నుంచి వచ్చిన వాటరే. ఇక్కడ చాలామంది వాటర్ని తాగుతున్నారనమాట, న్యాచురల్ వాటర్, ఫ్రెష్ వాటర్ అనేసి. సో కొంతమంది బాటిల్స్లో కూడా ఫిల్ చేసుకొని తీసుకెళ్తున్నారు. మేము కూడా వాటర్ టేస్ట్ చేసాము. చాలా బాగుందన్నమాట ఆ ఫ్రెష్ వాటర్ ఫీల్. ఇక్కడ నుంచి మనకి చుట్టూ కనిపిస్తున్న వ్యూ, అక్కడ ఒక వాటర్ ఫాల్, హై మౌంటైన్స్, గ్లేషియర్,
కింద ఒక లేక్. దిస్ ఈజ్ అమేజింగ్. సో ఇది చూసాక ఇంకా రిటర్న్ అవుతున్నాం అనమాట మనం. సో ఎవరైతే వాక్ చేయలేరో, కొంచెం ఎల్డర్లీ పీపుల్ ఉన్నారనుకో, వీటిని ట్రాల్ కార్స్ అంటారు, వాటిలో వెళ్ళొచ్చు అనమాట. సో మన గ్లేషియర్ వాక్ నుంచి వచ్చేసాం బ్యాక్కి. ఇప్పుడే క్రూయిజ్ ఇక్కడ నుంచి సెయిల్ అవే స్టార్ట్ అవబోతుంది అనమాట. సో అక్కడ వెళ్ళడానికి అంతా ప్రిపరేషన్స్ అన్నీ స్టార్ట్ అయ్యాయి. సెయిల్ అవే అప్పుడు ఇక్కడ లోకల్స్ ఆ కేవ్స్ షాప్స్లో ఉన్న వాళ్ళందరూ వచ్చి ఫ్లాగ్స్ ఊపుతూ మనకు సెండ్ ఆఫ్ ఇస్తారనమాట. సో అలాగే క్రూయిజ్లో కూడా అందరూ బాల్కనీలోకి వెళ్ళి బయట నుంచొని వాళ్ళకి కూడా ఫ్లాగ్స్ ఊపుతూ అందరూ వేవ్ చేస్తూ ఉంటారు. చాలా బాగుంది ఇది, ఈ ట్రెడిషన్, లైక్ వేవింగ్ గుడ్ బై టు ఓల్డెన్. ఇట్స్ లిటిల్ బిట్ సాడ్, ఇంత బ్యూటిఫుల్ ప్లేస్ వదిలేసి వెళ్ళాలి అంటే. బట్ అప్పుడే ఓల్డెన్ నుంచి సెయిల్ అవే స్టార్ట్ అయింది. ఓల్డెన్లో చక్కగా లోకల్స్ అందరూ వచ్చి ఫ్లాగ్స్ ఊపుతూ మంచి సెండ్ ఆఫ్ ఇచ్చారనమాట. దిస్ ఇస్ ద వ్యూ. ఓల్డెన్ మాత్రం చాలా బాగుంది. ఇవాళ ఈవినింగ్ డిన్నర్కి కోరల్ రెస్టారెంట్కి వచ్చామన్నమాట. ఇక్కడ వీళ్ళు ఎవరు స్టార్టర్స్ తీసుకోలేదు, ఓన్లీ నేను ఒక్కదాన్నే తీసుకున్నాను. కలమరి ఇది ఆనియన్ రింగ్స్లా ఉంటాయి కదా, స్క్విడ్ రింగ్స్ సంథింగ్, అది తీసుకున్నాను. ఇవాళ మెయిన్స్కి హెడాక్, ఫిష్ అండ్ చిప్స్ లాగా అనమాట. ఇది బ్యాటర్డ్ హెడాక్, తంది ల్యాంబ్, పిల్లలకి చికెన్ నగ్గెట్స్ అండ్ పోక్ సాస్. ఈ డెజర్ట్కి ఇప్పుడు రెడ్ బటర్ పడింగ్, కృష్ణ పన్నాకోట, దిష్వి రాస్బెర్రీ సాబెట్, దీక్షి కూడా రాస్బెర్రీ సాబెట్. సో నా వీఆర్ ఆన్ ద వే టు అవర్ నెక్స్ట్ పోర్ట్. రేపు మార్నింగ్ కల్లా మనం నెక్స్ట్ పోర్ట్కి వెళ్తాము. దాని పేరు వచ్చేసి హెలిసెట్. దాని డీటెయిల్స్ నెక్స్ట్ వీడియోలో చెప్తాను. థ్యాంక్స్ ఫర్ వాచింగ్. సీ యూ ఇన్ నెక్స్ట్ వీడియో.